ఆమదాల వలస నియోజకవర్గం కొత్తగా ఏర్పడిన తర్వాత పొందూరు మండలం ఆమదాల వలస నియోజకవర్గంలో చేరిన తర్వాత పొందూరు మండల ప్రజలు ఆమదాల వలస నియోజకవర్గ కేంద్రానికి రావాలంటే 50 కిలోమీటర్ల ప్రయాణం చేయాలి. ప్రజలకి సౌకర్యం కలిగించాలని, రైల్వే స్టేషన్కి రావాలన్నా, నియోజకవర్గ కేంద్రానికి రావాలన్నా ప్రజలకి దగ్గరగా ఉండాలని ఆనాడు నాగావళి నది పైన ముద్దాడపేట అవతల గండేడు గ్రామాలకు మధ్యలో ఒక బ్రిడ్జి నిర్మాణాన్ని 67 కోట్ల రూపాయలతో మంజూరు చేస్తే, టెండర్లు పూర్తి చేసి పనులు ప్రారంభించే దశలో ఎన్నికలు వస్తే, ఎన్నికలు అయిన తర్వాత ఈ కొత్త శాసనసభ్యుడిగా ఎన్నికైన ఈ తమ్మినేని సీతారాం తన అవినీతి కోసం, తన భూముల కోసం, తన అభివృద్ధి కోసం, తన సొంత అభివృద్ధి కోసం ఇక్కడ మంజూరు చేసిన బ్రిడ్జిని రద్దు చేయించి అవే నిధుల్ని బలసల రేవని చెప్పి సంతకవిటి మండలానికి ఈరోజు అక్కడ నాగావళి నది పైన బ్రిడ్జి కడతామని చెప్పి ప్రారంభించారు. నేను అడుగుతా ఉన్నా, నీకు దమ్ముంటే, నీకు చేతనైతే ఈ బ్రిడ్జి నిర్మాణం ఇక్కడ చేసి అక్కడ ఇంకా నిధులు తీసుకొచ్చి సాధించండి. అంతేగాని నేను తీసుకొచ్చిన నిధుల్ని అక్కడ తీసుకెళ్ళబెట్టి మీరు కొత్త పలకలు వేసుకుని రంగులు వేసుకున్నంత మాత్రాన ప్రజలు మర్చిపోరు వాస్తవాన్ని అని చెప్పి సందర్భంగా తెలియజేస్తారు. ఆనాడు తెలుగుదేశం ప్రభుత్వ కాలంలో నారాయణపురం ప్రాజెక్టు దగ్గర ఆనాడు సంతకవిటి మండలానికి యువతల లాభం గ్రామానికి ఆ రోజు బ్రిడ్జి నిర్మాణాన్ని పూర్తి చేశాం. రైతులకు కాంపన్సేషన్ చెల్లించాం. ఈరోజు ఆ మండలానికి ఒక కనెక్టివిటీని ఇచ్చాం. అది తెలుగుదేశం ప్రభుత్వం చేశాం. ఈరోజు మీరు చేసింది, సాధించింది ఏమిటి? స్థలాలు మార్చడం, రంగులు మార్చుకోవడం, లేకపోతే పలకలు మార్చుకోవడం తప్ప కొత్తగా ఒక్క రూపాయి ఈ నియోజకవర్గ అభివృద్ధి కోసం మీరు ఏదైనా నిధులు సాధించారని చెప్పడం, ఒక్కటంటే ఒక్క బ్రిడ్జి నిర్మాణం పూర్తి చేశారని చెప్పడం. కనీసం నీ గ్రామం దగ్గర రైతుల అవసరాల కోసం నేను బ్రిడ్జిని మంజూరు చేస్తే దానిని కూడా పూర్తి చేయలేనటువంటి అసమర్థపు అవినీతి పరుడు ఈ తమ్మినేని సీతారాం. నీ అవినీతికి రైతులు బలి కావాలా? నీ అవినీతికి ప్రజలు బలి కావాలా? నీ అవినీతికి నిరుద్యోగులు బలి కావాలా? నీ అవినీతికి ప్రతి ఒక్క వర్గం కూడా బలి కావాలా? నీ అవినీతి దాహం ఇంకా తీరదా? ప్రజల ప్రాణాలు పోయినా నీ అవినీతి దాహం తగ్గదా అని సీతారాంను నేను ప్రశ్నిస్తూ ప్రతి ఒక్క పౌరుడు దీన్ని గమనించాలని చెప్పి నేను విజ్ఞప్తి చేస్తాను.